ท่านเฮ็ดเวียกกับบริษัทนี้มาดนแล้วบ่ ดนแล้ว มีหยังล่ะ บ่มีหยังดอก ถามซื่อๆ ว่าแต่ท่านสิพาข้อยไปเที่ยวไสนี่ ไผบอกว่ากูสิพามึงไปเที่ยว อ้าว คันบ่พาไปเที่ยวแล้วท่านสิพาข้อยไปไสซะนี่ ไปเฮ็ดงาน อ้าว เฮ็ดงานจั่งใด ผมลงทุนกับบริษัทนี้มักหลายๆ และข้อยก็ได้เป็นลูกค้า VIP ของบริษัทนี้พร้อม ข้อยมีบัตรเด้ แต่ข้อยบ่ได้ถือออกมานำ บัตรจอมปลอม นี่มาขนาดนี้แล้ว มึงยังบ่ฮู้โตอีกบ่ ฮู้โตหยัง กูซื้อมึงมาเฮ็ดงาน มึงถืกเขาขายให้กูแล้ว ต่อไปนี้ มึงคือคนงานของกู มึงก็ต้องมาเฮ็ดงานให้กู แล้วอย่าคิดหนี เพราะถ้ามึงคิดหนี หรือมึงอู้งาน มึงก็สิถืกตัดแขนตัดขา ทรมานจนกว่ามึงสิตาย ฮะ นี่กูถืกหลอกบ่ นั่นล่ะครับ ปั้นหวังที่สิเอากำไรจากการลงทุน เขาเลยได้ใช้เงินทั้งหมดไปลงทุนกับบริษัทที่เขารู้จักกันทางออนไลน์ แต่ก็น่าเศร้าเนาะครับเนาะ เพราะบริษัทที่เขาลงทุนนั่นเป็นบริษัทปลอมที่สร้างขึ้นมาปลอมๆ ที่จริงแล้วบริษัทนี้เป็นแก๊งค้ามนุษย์ แต่กว่าปั้นสิฮู้ตัวทุกอย่างมันก็สายไปซะแล้ว เขานั่นเสียเงินไปทั้งหมด แถมยังต้องมาเฮ็ดงานโดยที่บ่มีเงินเดือนอีก ไป มึงไปเฮ็ดงานเลย และอย่าได้คิดหนีอีก เพราะถ้ามึงคิดหนี มึงก็สิโดนส้นตีนอันแสนสาหัส เข้าใจบ่ ไอ้พวกมีเงินแต่บ่มีสมอง เป็นแนวใดน้อลูกกูป่านนี้ เดินทางไปในเมืองหลายมื้อแล้ว ป่านนี้ยังบ่ติดต่อมาเลย จักว่าสิเป็นตายร้ายดีจั่งใด มันแฮ่งก็บ่เคยออกจากบ้านอยู่ นี่เฮาคิดผิดหรือคิดถูกน้อ ที่ปล่อยให้ลูกไปแบบนั้น ทางด้านผู้เป็นพ่อ ที่เป็นห่วงลูกใจกระวนกระวาย กินบ่ได้นอนบ่หลับ พับตาบ่ได้ใจสิขาด นี่กูต้องมาเฮ็ดอิหยังแบบนี้วะ โอ้ย เฮ็ดไปโลดนะ อย่าสู่จ่มหลาย เพราะถ้ามึงจ่มหลาย มึงก็สิได้อดข้าว จากนั้นมึงก็สิบ่มีแฮงเฮ็ดงาน พอมึงบ่มีแฮงเฮ็ดงาน เขาก็สิใส่โทษมึง ว่ามึงขี้คร้าน จากนั้นมึงก็สิกลายเป็นกระสอบทรายให้เขาเตะหลิ้น เบิ่งทรงแล้ว มึงคือสิบ่เคยเฮ็ดงานแบบนี้ โอ้ย บ่เคยแหละ อยู่บ้านกูก็กินหรูอยู่ดี อยู่สบาย บ่ได้ลำบากแบบนี้ เฮ้ย ไอ้พวกเด็กน้อยสองคนนี่ มันเว้าหยังกัน มันคิดสิอู้งานแม่นบ่นี่หือ เด็กๆ จับพวกมันสองคนนี่ไปซ้อม แล้วให้มันอดอาหาร ให้มันฮู้ซะบ้าง ว่านรกมีจริง ว้าย อย่าเด้อ อย่าเด้อ ข้อยสิเฮ็ดงานแล้ว จากนั้นปั้นก็ได้ถูกซ้อม และก็ถูกขังไว้ในห้องมืด แถมยังให้อดอาหาร เป็นเวลา 3 มื้อ เพื่อให้เขานั้นหลาบจำ แล้วบ่กล้าต่อกรกับพวกเขาอีกในอนาคต ส่วนว่าเรื่องราวสิเข้มข้นขนาดใด จงติดตามในอีพีต่อไปเด้อครับเด้อ